Ghost Story မှာ channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိတ်ဆက်ကရေးသားထားတဲ့ဝိညာဉ်ရညိုနဲ့မိုင်းတိုင်အမှတ်228ဆိုတဲ့စိတ်ဝင်စားပွဲရာဇလန်းစာဆုံးကိုထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇလန်းကြောင်းရမစားသေးခင်မှာကျမတို့ရဲ့ Ghost Story မှာ channel ကို subscribe နဲ့တူဘေးနာခံလောင်းလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုရင်တော့စလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။ခရီးရန်ဖျားเจ้าတခုလုံးမင်းလောက်ပြက်စီးသွားရောမကပဲနဲ့မင်္ဂလာပွဲအတွက်တချမ်းတိုက်နေကြတဲ့လူငယ်လူရွယ်တွေဟာလေမင်းလောက်တိုင်းအသွင်တစ်ခင်ရတကယ်သူဖြစ်ကတေဆုံသွားတဲ့အတွက်ရွာသူရွာသားတွေကအဲ့ဒီနေရာမှာနောက်ထပ်ဖျားเจ้าအသက်မဆောက်ကြတော့ပါဘူး။တခြားလူငယ်တဲ့နေရာမှာနောက်တစ်လုံးဆောက်လုပ်ကြတယ်။မူလနေရာကိုတော့အတိတ်နမိတ်မကောင်းတဲ့နေရာလို့သတ်မှတ်ကဒီတိုင်းထားကြတယ်။မင်းလောင်ပြင်တောင်ကုန်းပေါ်မှာတော့မင်းလောင်ထားတဲ့အတွက်အယိုးပြိုင်ပြိုင်ထနေတဲ့အစာအုပ်ပြက်ကြီးနဲ့မိတန်ထားတဲ့တပ်ပင်ချောက်ကြီးတွေရှိတာ။ဖျားချောင်းပြက်ရှိတဲ့မိုင်းတိုင်အမှတ်228တောင်ကုန်းတဝိုက်ကိုလည်းအကြောင်းမရှိဘဲနဲ့ဘသူမှမသွားဝင်ကြပါကြည်။ဘာလို့လဲဆိုရင်အဲ့ဒီနေရာနဲ့ပတ်ဝန်းကျင်တဝိုက်မှာတစေတရေတွေချောင်းလန့်နေလို့ထင်မြင်ယူဆထားကြတဲ့အတွက်ကြောင့်သားပဲ။နေဝီတရောချိန်အဲ့ဒီတောင်ကုန်းအနီးကနေဖြတ်ပြန်လာတဲ့အခါတောင်ကုန်းပေါ်မှာရှိတဲ့ဖျားချောင်းပြက်ကြီးရှိရမှကဲပါယူပါဆိုတဲ့စူစူဝါအိုဟစ်တန်တွေကြားရချိန်တခါတရံလေးမိလောင်ထားတဲ့အတွက်ရုပ်ပြက်စင်းမြက်ဖြစ်နေသူတွေတောင်ကုန်းပေါ်ဝါဆင်လာချိန်တခါတလေမှလေအဝင်းမဲခြုံထားအောက်ထောက်အနေကြီးကိုစောင်းထားပြီးတော့မျက်နှာအုပ်အောင်စောင်းထားတဲ့လူကြီးတယောက်မတ်တပ်ရက်နေရာကိုတွေ့ရတဲ့အတွက်ညချိန်မဆိုထားနဲ့နေဝီတရောချိန်မျိုးမှပင်အဲ့ဒီနေရာတဝိုက်ကိုဖြတ်သွားဖြတ်လာမပြေဝင်ကြတော့ပါချိန်တကယ်လို့အကြောင်းကိစ္စကြီးငယ်ရှိတဲ့အတွက်မဖြစ်မနေတွားရမယ်ဆိုရင်လေတယောက်ချင်းနှစ်ယောက်ချင်းမတွားဝင်ကြပဲနဲ့အဖော်ပေါင်းနဲ့သာတွားဝင်ကြတယ်။ဖျားเจ้าမင်းမလောင်ခင်တုန်းကလက်ထက်ရံစီစံထားတဲ့ကိုဆိုင်လူနဲ့နန်းစောမီတို့နှစ်ယောက်ရဲ့လက်ထပ်ပွဲမှာလေမလုပ်ဖြစ်တော့ပါကြည်။သူတို့လည်းမရမှာပဲတမီးလေးတယောက်တားလေးတယောက်ထုံကားခဲ့ပြီးတို့တိုင်အောင်လို့မိုင်းတိုင်အမှတ်228နေရာမှာရှိတဲ့ဖျားเจ้าမင်းလောင်ထားတဲ့နေရာတစ်ဝိုက်မှာတစေတရေတွေခြောက်လန့်မှုကတော့ရှိနေသေးတာဖြစ်ပြီးတယ်။ကိုဆိုင်လူတို့လင်မယားပိုင်ဆိုင်တဲ့လိမ္မော်ချံမှာရွာနဲ့အတော်ဝေးတဲ့တောင်ကျေးဘက်မှာရှိတယ်။ခြံထဲမှာအလုသမားတွေထားတော့လေကိုဆိုင်လူကတော့မပြတ်သွားရတယ်။၎င်းမှာဇကားတစင်းရှိတဲ့အတွက်အရိကာကိုပင်ကိုတိုင်းမောင်းအသွားလာပြုတ်လုပ်တယ်။ရောက်တဲ့အခါမှာလမ်းပေးမှာရက်ထားတဲ့ကားနဲ့တစင်းကိုလှမ်းပြီးတော့မြင်ရတာ။အရိကာမှာလင်ရိုပါအမျိုးအစားဖြစ်ပြီးတစည်းလုံးအနက်ရောင်တွေတုပ်ထားတယ်။ဒီကားကိုမြင်တာနဲ့ကြော်စံလာကားဖြစ်ကြောင်းကိုဆိုင်လူသိလိုက်တယ်။ကျော်စန်းလာမှာတခြားရွာသားတအုပ်ဖြစ်ပြီးတော့ကိုဆိုင်လူနဲ့မတင်မြန်လာပြီ။သူပါနန်းစောမီအပြူဘွားကအသေးလေးပိုးပန်းခဲ့တော့လည်းမရခဲ့ပြီ။နန်းစောမီကကိုဆိုင်လူရဲ့မြေတားကိုလက်ခံပြီးလက်ထပ်ခဲ့တဲ့အတွက်မကြေမနက်ဖြစ်နေခဲ့တဲ့သူ။သူတို့တွေလက်ထပ်ပြီးရနောက်ပိုင်းကျော်စန်းလာနဲ့မတွေ့ရသေးမှလေးနှစ်လောက်တောင်ရှင်နေပြီ။အခုမှပြန်တွေ့ရခြင်းဖြစ်ပြီးတယ်။ကျော်စန်းလာမှာအသက်30အရွယ်ခန့်ရှိပြီးတော့တယောက်ကပြားသွေးပါတဲ့သူ။လူပူပူခင်တူတူနဲ့အသားရောင်ကနေဆက်ဆက်ရှိတယ်။သူဟာအနက်ရအဝတ်စားတွေကိုဝတ်ဆင်ပြီးခါထောက်ကရက်နေတာ။ဘာကိစ္စရှိလို့လဲကျော်စံလား။မင်းနဲ့တွေ့ချင်လို့ပေါ့ကွာ။အချိန်မရှိတော့ဘူး။မင်းတွေ့ချင်ငါ့ရင်ကိုလိုက်လာခဲ့။တက်စာမရှိတဲ့မိမိုင်းမျက်နှာမကြည့်ချင်တော့ပါဘူး။ဒါဖြင့်ဘာပြောမှလဲ။တခြားမဟုတ်ပါဘူး။ကျော်စံလားဆိုရင်ငါကတတန်လုံးဘသူကြောတော်မှခေါင်းငုံခံခဲ့ရတူမဟုတ်ဘူး။မင်းနဲ့တွေ့တော့မှအဆက်ကွဲခဲ့ရတာပဲ။ဒါကြောင့်တရုတ်နယ်ဘက်မှာသွားနေခဲ့တာ။ကောင်းတာပေါ့ကွာဒါပေမဲ့ဟိုမှာလဲဖြောင်းဖြောင်းနေလို့မရပါဘူးငါ့အပေါ်မှာတစ္ဆာဖောက်သွားခဲ့တဲ့မိန်းမနဲ့ငါ့အပေါ်မှာကြောသွားခဲ့တဲ့မင်းအပေါ်မှာမကျေနပ်တိုင်းဒီဝက်ပြန်လာခြင်းနေလို့ပြန်လာခဲ့တာနေစမ်းမအောင်မင်းကဒီလောက်မကျေမနပ်ဖြစ်နေရလားအောင်နန်းစောမင်းကချက်သူတွေဖြစ်ခဲ့ကြလို့လားအဲ့လိုမေးတဲ့အခါမှာဘာမှပြန်မပြောဘဲမျက်ထောင်နေချင်းနဲ့စိုက်ချင်းနေတာသူကမှမင်းချက်ကိုလက်မခံချင်လို့ငါ့ကိုရွေးပြီးတော့လက်ထပ်ခဲ့တာဘာမှမကျေမနပ်ဖြစ်နေရလဲကွာမင်းယောက်ျားမဟုတ်ဘူးလားနောက်တစ်ယောက်ရှာပေါ်ကျော်စံလာရဲ့နောက်တစ်ချက်ကငါမှသားသမီးတွေတောင်ရနေလို့အတော့ကိုကြီးပြင်းနေပြီအခုချိန်ရောက်တော့မှမင်းအနေနဲ့မကျေနပ်လို့ဘာတွေပဲပြောပြောဂေးမဆိုင်နိုင်တော့ကျော်စံလာရဲ့ငါသွားတော့မယ်ဒါလို့ပြောကကားမောင်းထွက်ခဲ့တာအိမ်ပြန်ရောက်ပြီးကျော်စံလာနဲ့တွေ့ခဲ့ကြောင်းပြန်ပြောလိုက်တဲ့အခါနန်းစောမေခင်ဗျာမှများစွာစိုးရိမ်တော့ကရပါတယ်ကျော်စံလာဆိုတဲ့လူကြောင့်ကိုကျမကောင်းကောင်းသိတယ်ဒေါသလည်းကြီးတယ်နောက်ပြီးတော့အညိုးတရားလည်းတိတ်ကိုကြီးရဲ့လူတရားတူတူပြောင်းလာတာရှင့်အတွက်အနောက်ရှက်တီအန်ဒီရီရောက်လာမှဆိုရယ်သတိရိယာထားပါနော်နောက်ပိုင်းရက်တွေမှာတော့သူတို့တွေစိုးရိမ်တော့ကရောက်ခင်ရတယ်လို့ဘာတစ်ခုမှတော့ဖြစ်မလာခဲ့ပါကြည်နန်းစောမေစိတ်ထဲမှာတော့ကျော်စလာတယောက်တရုတ်နယ်ဘက်ကိုပြန်သွားပြီလို့ထင်လိုက်တဲ့အတွက်အတန်ငယ်စိတ်လက်ပေါ်ပါသွားတယ်ကိုဆိုင်လူမှလည်းအလုတ်သွားလုတ်ပြန်သတိမထားရတဲ့အတွက်အနေငယ်စိတ်တသာခွင့်ရတယ်တညမှာတော့ထူးဆန်းတဲ့မြင်ကွင်းတစ်ခုကိုလှမ်းမြင်ရတော့
တခြားမဟုတ်ပါဘူးညနေပိုင်းချိန်ရောက်ကမှမိမိတို့အိမ်ရှိမှာကားတစ်စီးရထားပြီးတဝူကူနဲ့လေဗာဖိနေနေတန်ကြားရတဲ့အတွက်ကိုဆိုင်လူကအပြင်ကိုထွက်ကြည့်တာစိတ်ထဲမှာလည်းအထိတ်တလန့်ဖြစ်သွားတယ်ကားနဲ့ဂျီကိုတွေ့ရတယ်ဒီကားနဲ့ဂျီဟာကြော်စလန့်အမည်စီနေတဲ့ကောင်စဝေးစဝါဖြစ်နေစဉ်ကားနဲ့ဂျီကရှေးမင်းနှလုံးကိုဖွင့်ဟုကနဲ့မောင်းထွက်သွားတယ်ကိုဆိုင်လူဘာလို့ကြည့်နေရလဲ
ไม่ผู้จะมาเราเลยที่เชี่ยแค่ไหนมาทายในจาราเบ้การเล่นมันเยี่ยมุไม่อยากเล่นมาดูมีบ่าวจะมาเดี๋ยวเธอทำเขาเปล่าฉันตาในตมีบ่าวอันนั้นมาชินีจาราเบ้ตัวเราเลยไม่จีบ่าวเขาไปเลยพี่เอเชี่แค่มาจะมาเราเลยชินีจาราเบ้เพื่อเปลี่ยนมอดก้ามาดูมีบ่าวอะไรส่วนเลยงามยศีเอ็มยามาราพี่มาบ่ที่พี่เดียร์ทะเลาะในมาปีเที่ยวก็สั่งลูกเดียร์มันน่าซ้อซ้อเฉยฉันเองก็ตัวเลยขับเฉยเนี่ยในสาวในเฉยฉันเองมาเปลี่ยนอะไรเฉยม
ตอนนี้ยันดีจังใจลีมอชันเอ็มอาพิลาเซนับพักการสักก่อนเมื่อไรมอดอกาดซีเอสแตงโอจาร์ด้วยเล่นจีไรเดียกาสุสุเยเยทูทาร์เอกามิยังงมยารีนับพมาไลลาเรมอดอกาเยลีวานเนตังอาพิเนด้วยจะวูเนตังโอจาร์ด้วยแม่บาดแต่จ้าเลยทงค่ะพ่อมาจ่ายเอาเสียกามิยังงอยมามีเอาละฮึมามีเอาเสียพามีเอาเลยแต่พ่อมามีเอาบอกว่างั้นจะเสียตีมาเก่าเนาะน้ากามอดอกาดซีมีอะไรล่ะตาลูบ้า ทะลุเปลี่ยนด้วยเป็นมาทันีเดเวพิจิตรว่าจะอันตรายในเดซจีเร่ทงข้ากะป้ามาจ่ายยาไม่มีเอาลูกเปลี่ยนนี่ตัวเลยกูใช้ลูกเย่ไม่สี่เรามาน้าพ่อมาแลนโทนี่เดไม่เอาเนี่ยลีบางกงเนี่ยล่ะเรศแตนวิโกอาจารย์ตาจานี่ยาร่าตาจ้าไม่มีการเยสเชงงเนี่ยจะไรดีตัวต่อเลยอาจารย์มาทุบเอาน้ากาไล่ปาลาเรกากะก็ปาลาเมียปาลาเนี่ยแล้วน้าสาวน้าเป็นลงยานี่นี่ล่ะเรามาแสดงยามีเอามาจะพิบีเน่ไม่เมียเปล่ากวยตัวเร่ กูสั่งลูกเดียร์อเมริกามาเบแต่เปลี่ยนชาไนลีโดเร่จะในมารอท้องสายเนี่ยจะช้าพอรู้ทศรุมาเนี่ยในบ้านเราเต็มเปล่าใจยาชีไอเจชิอาโกยาวเดียกาชีเซนโซจารีท้องสายโซตุมากูสั่งลูกชามาเอาเล่าเรื่องนี้ดูตัวเนี่ยจูปาลาเร่คอนเซนโซตุมาเล่ท้องสายเนี่ยดูกูสั่งลูกชามาเอาเล่าเรื่องนี้ดูแต่รู้เนี่ยสั่งมากูสั่งลูกด้วยอาซาซาอายาอากุยาบีเซียงเจซีชาเร่ลุยงนอริปเชจารี แต่เราเนี่ยจีไอเนี่ยก็ยาวเด็กค่ะมันไม่มวยมาเยี่ยทุนในใจลูกจะโชว์เลยใช่ไหมล่ะชาวจ้าไม่มาเนี่ยก็รีบไปบ้านนี่ดีในยามตายยี่ทุนในยี่เนี่ยท้องสายงาเปลี่ยวเลยงาโรจีไอเนี่ยมาเยี่ยชัวร์ละเสถียรมาตัวมันตันเองกว่าพับเชื่อเสียชิลูเล่ท้องสายเหรอมาจะช้าตัวเลยช่วงนี้ไปฮะฮะตัวบดีท่าลาวาละเป็นมาเราที่มาลีงาเป็นหน้าบ้านตัวบดีท่านี่ไม่มีมูลาเป็นมาตัวยาวชิลูเล่ช่วงนี้อยู่ดีไปชิลูเอาซะ จีจีไอเนี่ยมางาเดียวเทนี่ลูกว่าเราเป็นพี่บ้ามเลยกว่าเมนูว่าร้านนี้มาบ่เอริอาตังอ่ะเป็นยาร้านนี้แม่มาตีจีตัวต่อจะส่งเดียวกับย้อนนี่แม่เนาะตัวเศรษฐีมาลุลุตีนี่ดีท่าจ้าจีไอเนี่ยการเนี่ยชัดเจนเปลี่ยนแต่ยังสกุลไรดีงั้นเราต้องจ้าโซคอนเซ่คอนเซ่งอ่ะน้ำเลยตลอดจะชัดจีเชื่อโชว์นี่จริงเหรอและซาตานไรดีท้องสายมาเชื่อมาเปลี่ยนแต่ยังเปลี่ยนไรสมาเวตัวยังชนะกูเชื่อมาจะส่งเดียวกับเพื่อนสาวทารากูตรีพิมีดี
ไม่เข้าป่าวแต่เราพี่เขาพี่น้องเนี่ยเอาตาเชื่อได้ก็เปลี่ยนใจยันเปลี่ยนใจสิเชื่อเอามาตัวบ้าจีรีทาราเปลี่ยนเองที่ตัวบ้าจีรีก็ข้อเสียงอ่ะมันมีอะไรท้อเสียงอ่ะแล้วมีอะไรอ่ะถ้าเจ้าท้อเสียงอ่ะก็มองกูชัดเจนเปลี่ยนใจยันโจซารีตัวต่อมีอะไรบ้างสิฮ่าฮ่าลูกบ้าข้อเสียงอ่ะงาวเชื่อกูสวยใจเนี่ยบีปัตมาเราข้อเสียงอ่ะไม่ยอมมู เดี๋ยวเราเย็นนี้เลยมาประตูว่าอีเอามาอย่างนี้บีชาร์กูลาสวยมาเรื่อยๆถ้าก้าข้อเสียงยังนี้ตัวต่อเลยจีนี่ยังมาบีแล้วก็ยาชิกายานี่ท้อใส่เดียวชิอากูเนี่ยอยู่ตัวเราเล่นยังในคามาเอออตัวลีดีท้อใส่ลูกคอตัวเลยท้อใส่งาเราเปลี่ยนปอมลาเราบ้างจีเชี่ยเปลี่ยนปอมมาเชี่ยมีลีรีตาปอนี่ลีดอเลยข้อเสียงแต่จะมันไม่มีมาอีช่วงนี้ใจลุดเชียวยาวลาไปหรอปัจจุบันเลยข้อเสียงท้อใส่เดียวยังในตัวเราเราจะเบาฮะไม่เข้าด่า ที่นี่มาเยี่ยมที่นี่เลยสิ่งนะน้าพี่ท้องใส่เงาเยอะกว่าตาเบ้ใช่ไหมมามล่ะไม่เอาน้าพี่เอาเปลี่ยนเนี่ยพี่มาว่ากว่าไม่เอาเงินที่นี่มาจ้างเงินที่นี่มาเปลี่ยนปอมลาเราบ้างจีบางวันจะจะคุยลองมองลาเราอดีตที่เราชอบไปใช้ไอจีเสียสิ่งนี้เปลี่ยนกันเลยที่ตอนนี้ก็น่าเป็นลมอยู่เลยมาฮอลลีจะจอดจบเช้าตัวเรา
ဒေချန်းကိုကြားတဲ့အခါအယူဆွဲရှိတဲ့သူတွေကသူတို့ရဲ့ထင်မြင်ချက်တွေကိုပြောပြလိုက်တော့တယ်လူတိုင်းကအမျိုးမျိုးထင်ကြေးပေးပြီးတော့ပြောဆိုကြတာညီတို့ဝင်ဖြစ်စေထုံးဆိုင်တယောက်ကတော့ရီအိုင်ဂျီအတွင်ကနေပျောက်ချင်းမလားပျောက်သွားတာအမှန်တာဖြစ်ပြီးလိုက်တော့တယ်ထုံးဆိုင်တလို့ရှိအိုင်ထဲမှာထုံးဆန်းစွာပျောက်သွားတယ်ဆိုတဲ့သတင်းကိုကြားတဲ့အခါထူးထူးခြားခြားကြောက်ရွံ့သူတဦးရှိတယ်။သူကတော့ကိုဆိုင်လူသားဖြစ်ပြီးတယ်။ဒါကြောင့်ခွန်ဆန်းကိုခေါ်အသေးစိတ်မေးကြည့်လိုတော့တယ်။ကိုဆိုင်လူကိုစီရအလုပ်သမားတယောက်ထိတ်သွားတာပဲ။စင်မကောင်းဖြစ်တာလည်းဖြစ်တာပေါ့။အခုရှင့်ကြည့်ရတာတခုခုကိုစိုးရင်တော့ကရောက်နေတယ်လို့ပဲ။ဘာဖြစ်နေရလဲ။ငါဘာမှဖြစ်ပါဘူးကွာ။ဒီလိုသားပြန်ပြောလိုက်လိုတော့တယ်။အရင်နေ့ညာဦးပိုင်းချိန်လွန်တဲ့အခါမှာရွာတွေကထူးထူးခြားခြားခွေးဥတန်တွေပေါ်ထွက်လာတဲ့အတွက်အိမ်မပျော်သေးတဲ့ကိုဆိုင်လူမှာတစုံတစ်ခုကိုတွေးတော်မိပြီးစိုးရိမ်တော့ကားတွေဝင်လာတော့အတန်ကြာတော့ကားတစ်စင်းစံနှုန်းတန်ကျရပြီးစူးစူးဝါထိုးထားတဲ့ကားတစ်စင်းရဲ့မီးအောင်ကိုပါလှမ်းပြီးတော့မြင်ရတယ်။သူလှမ်းကြည့်နေရင်မှပဲရွာတွေဘက်မှရှောက်လာတဲ့မဲမဲတရံတယောက်ကိုလှမ်းပြီးတော့မြင်လိုက်တယ်။မီးအောင်အောက်ကိုရောက်တော့မှဘယ်သူလဲဆိုတာသိရတာ။ဟမ်ထုံးဆိုင်ထုံးဆိုင်တကောင်လုံးရေတွေရွှဲနေပြီးအခုမှပဲရေထဲမှာတက်လာတဲ့ပုံတရံမျိုးထုံးဆိုင်မှာသူ့လောက်အောင်မှာစေခိုင်းထားတဲ့လူတယောက်ပင်ဖြစ်တော့လေအခုလိုအခြေအနေမျိုးနဲ့မြင်ရတဲ့အခါကြောထဲမှာစိမ့်သွားတယ်။ထုံးဆိုင်ကသူ့ရှိရဘက်ကိုတစ်ချက်လှမ်းကြည့်ပြီးရနောက်ရက်ထားတဲ့ကားနဲ့ကြေးပေါ်ကိုတက်သွားရာသူ့ပေါ်ရောက်တာနဲ့ကားကြီးကဝူကနေမောင်းထွက်သွားလိမ့်တယ်။နောက်တရက်မှာတော့နတ်ပန်လုံးရွာကြီးမှာကြောက်စရာကောင်းတဲ့အဖြစ်အပျက်တွေတစ်ခုပြီးတစ်ခုဖြစ်လာတော့တယ်။တေဆုံသွားတဲ့ထုံးဆိုင်မှာမိမနဲ့73နှစ်အရွယ်သားတယောက်ကျင်းနေတာ။ထောဆိုင်တေဆုံသွားပြီးတပတ်ခန့်ကြာတဲ့အခါသူ့ရဲ့တားဖြစ်သူတေဆုံသွားတယ်။တေဆုံသွားပုံကအဖော်ရင်းနဲ့တောင်ပေါ်ကနေပြန်ဆင်းလာရကားလမ်းတိုက်လျှောက်လာတော့ဒီချိန်မှာမူဆယ်ဘက်မှကားနဲ့ကြီးတစ်စင်းမောင်းလာတာကိုအားလုံးလှမ်းမြင်နေ။အချိန်နဲ့မောင်းလာတဲ့ကားနဲ့ကြီးကသူတို့နဲ့မနှီးမွှေးနေရရောက်တဲ့အခါလမ်းမပေါ်ကနေလမ်းဘေးကိုဆင်းချတယ်။တဦးတည်းမောင်းလာတဲ့လမ်းတစ်ဘေးမှလမ်းလျှောက်နေသူတွေရှိရဘက်ကိုဖြစ်တယ်။ဟေးဟိုမော်တော်ကငါတို့ဘက်ကိုဦးတည်လာနေတာပါလား။ဘေးလုံးအောင်ရှောင်ကြ။ဒါလို့ပြောပြီးတော့အသေးသေးဘေးလွရာကိုပြေးကြတော့လေထောဆိုင်ရဲ့တားဖြစ်သူတားထွေးဆိုတဲ့လူမှနေရာမှာကြက်ရုပ်ကြီးတစ်ခွေတောင်းတောင်းကြီးရနေတာဝိုင်းဟော်ကြပြီမဲ့လေတားထွေးဆိုတဲ့လူငယ်ကတော့အဖော်ရီလမ်းပြောနေတာကိုလုံးဝမကြားတော့လေလားကားနဲ့ကြီးရှိရာစီကိုလှမ်းကြည့်ကြတယ်လျှက်ပြအချိန်အတွင်းမှာပဲအချိန်ပြင်းပြင်းနဲ့မောင်းလာတဲ့ကားနဲ့ကြီးကလမ်းဘေးမှာရပ်နေတဲ့တားထွေးကိုဝင်တိုက်လိုက်တယ်အိုဟစ်တန်တွေစူညံစာပေါ်လာစင်မှာကားနဲ့ကြီးကလမ်းမပေါ်ကိုပြန်တက်အဝေးကိုမောင်းနေသွားရာခဏကျဲမှပဲမြင်ကွဲမှပျောက်ကွယ်သွားတယ်။အော်ဟစ်တန်တွေစုံညံစွာပေါ်ထွက်လာစင်မှာကားနဲ့ကြီးကလမ်းမပေါ်ပြန်တက်ပြီးအဝေးကိုမောင်းနေသွားလျာခဏကျဲမှပဲမြင်ကွဲမှပျောက်လဲသွားလိတော့တယ်။တာထွေးမှာမရှုမလာနဲ့အတိုက်ငင်းနေပြီးငါမမေးရနေရာရွှေ့လို့မရအောင်ကင်ထားလို့ရက်နေရတာပါကွာ။ဒီလိုပြောပြီးတော့တာထွေးတယောက်အသက်ပျောက်သွားလိတော့တယ်။သာထွေးတယောက်တရားပုံထိုးစမ်းတဲ့အဖြစ်ကိုကြားရတဲ့သူတိုင်းထိတ်လန့်တကြားဖြစ်ရတော့ဒီရွာလုံးကတော့ထုံးဆိုင်တို့မိသားစုရဲ့ကံကြမ္မာကိုမတွေ့တတ်အောင်ရှင်နေတယ်။ဘာလို့လဲဆိုရင်တော့နောက်တစ်ပတ်ခန့်ကြာတဲ့အခါလင်းလဲတဲ့တားလဲဆုံးဖြစ်ရတဲ့ထုံးဆိုင်ရဲ့မိမမှဇွဲချိုးချပြီးတော့တေဆုံးသွားလိုက်တော့တယ်။ဒီဖြစ်ပျက်တွေဖြစ်ပျက်ခဲ့ပြီးတော့လာနေငယ်ကြတဲ့အခါအန်ဒီဆိုးရီကကိုဆိုင်လူတို့မိသားစုတွေရှိရဘက်ကိုဥတီလာနေပြီ။ကိုဆိုင်လူကသူ့ရဲ့သမီးနဲ့တားဖြစ်သူနန်းတရဖီနဲ့ခွန်အောင်လုံးနှစ်ယောက်ကိုအထူးကယူဆိုင်ကစောင့်ရှောက်ပြီးနေတော့သမီးချင်းနန်းတရဖီက16နှစ်ခန့်ရှိပြီးတော့တားငယ်ခွန်အောင်က73နှစ်ခန့်ရှိနေတော့အခုရပိုင်းအတွင်းမှာနတ်ပန်လုံးရွာကြီးနဲ့အနီးတစ်ဝိုက်မှာအန်ရဆိုးတွေတစ်ခုပြီးတစ်ခုကြောက်ရောက်နေတဲ့အတွက်တားသမီးနှစ်ယောက်ကိုတခြားနေရာကိုတော့မသွားစေခဲ့ပါကြည်ခွန်အောင်အရင်အလိုရေအိမ်ဘက်သွားပြီးတော့ရေချိုးတာတော့ငားရှာတာတော့မလုပ်နဲ့နော်ဟုတ်ကဲ့ပါဖေမိခင်ဖြစ်သူနန်းစောမီကိုလေတမင်းနဲ့တားဖြစ်သူကိုမျက်စိအောက်ကနေမပြတ်ကြည့်ရှုရန်တဖွာဖွာမှကြာပြီးတော့မှကားကိုမှခြံထဲကိုသွားလိုက်တယ်။ဒီနေ့တော့အိမ်မှာကြံနေတဲ့ခွန်အောင်ကအပြင်ကိုမထွက်ရသေးမှကြာပြီဖြစ်တဲ့အတွက်ဖခင်မရှိတဲ့အချိန်မှသွားလေကြတဲ့အတွက်မိခင်ဖြစ်သူကိုနဘူးနဆာလုံလီတော်တယ်။ရွာထဲမြောက်တာလည်းအတော်ကြပြီ။အဖေမရှိအောင်ရွာထဲခဏသွားကြတယ်မိရဲ့။ဟဲ့မင်းဖေကဘယ်မှမသွားရအောင်လို့မှထားတာမဟုတ်လား။သူမတီးပဲရွာထဲသွားလို့မင်းဖေတင်းစူးလိုက်မယ်။ခဏလေးသွားပါပါအမေရေအဖေမသိစီရပါဘူးမင်းအတော့ကိုခတ်ပါလားခွန်အောင်ရေအခုတလောရွာထဲမှာလူတွေတယောက်ပြီးတယောက်တင်တာနေမကြောက်လားနေမကြောက်ဘူးလားဘာကြောက်စရာရှိလဲနေကင်းချိန်ကြီးသွားတာပဲလေကဲဒီလောက်သွားချိန်လဲခဏတော့သွားအမေဒါပေမဲ့ဒီတိုင်းတော့မသွားရဘူးရေဦးတွေတွေကိုရေပုံပိုင်းကနေရေပြည့်ထည့်ပြီးတော့မှတည်သွားဒီလိုပြောရခွန်အောင်မှာရွာထဲသွားအမေဆိုတဲ့အတွက်ပျော်ရွှင်မှုဖြစ်ပြီးရေပုံနှစ်ပုံကိုယူရေတုံငယ်ရှိရာစီကိုသွားလိတယ်ပ
ปรมาตะข่าวตัวเทียมมาทูจาบีนาตะข่าวตัวบีเชยตองเกงเงินในชาลัยเด็กค่ะอุจวะชนในยาวยีรีปาลาเร่ที่ยีรีโกมีเนคามาน้าสวาเอออตัวเร่เชยตองเกงเนียชนในตุยบาลาตลอดด้วยจีราปองด้วยจาลาเร่ชนในยีรีโกตองบีเอนาวน้าตะเจงตองเกงในดอชนในยีรีตะพีบีเนกงตัวบีน้าท่าจาลาเร่ยีรีกาเอียงเปียงตัวเร่จีเลนในเรียนยี่หัวโมเวเนอันนี้ยาวยีรีพี่นี่ละ จังเกียร์ไปลูกพี่นี่อะไรสาวๆชนในยูริจ้าลาเลยอะคุณว่าอันนี้ยูริจ้าลาเปียมีจังเกียร์นี่ฮะตุยริจ้าลาบ้าละไม่ยังไม่ที่มาลาบ้าอุบยาเฮ้คนเอาไปพี่ลาลาเลยโอ้จังเกียร์นี่ฮะตุยริจ้าลาลูกเฮ้มาห้องไหนนะโอ้เข้าไปเลยสมะไม่ยังไงจีบ้าละเจ้าลูกพี่เรียกอะไรจีเอชัยมาหรอชนในยูริมีชีโรเบตุยริมีชีโรเบปองมาได้ตาตุยอะไรเป็นไรเนี่ยพี่เรียกตุยริสาวๆที่นี่มาเนี่ยนี่อะไร อ่ะคุณไปเอาตัวไปเลยไม่ติวเชยตองเงินให้จีบาละจะลบย้อนให้ด้วยนั่นจะรับผิดกับเชยตองเงินเงินให้ชาลัยยาเชยรีเป็นชาลัยเรย์ฉันไม่ยืมเลยมั้งตัวยังยืมเลยมั้งปกติพี่ยังยืมตามเชยเป็นไงเนี่ยพี่เรย์ตัวเรย์สาวๆจะนอนในตัวตัวเรย์เป็นชาลัยยาตัวยังเรย์มาหัวตาเราต้องพี่เรย์ที่เอาเที่ยมเต็มจะลงยามยาละงั้นติวยามมันนี่ละเก๊ะงั้นเชยในปีเมย์เนี่ยอุ้ยกูเตะเทปีโอ จะลูกพี่มาดมาเนี่ยเราจะอยากแต่งใจเขาอุ้ยด้วยมาชีรีบีตัวเองคนเราเลี้ยงอะไรกูตัวเล็กกว่าตัวเองอ่ะเช่นใจมันนี่เนาะอภิปรายในตัวเองเนี่ยสุขันที่นี่เลยไหมโอเคโอเคคนเราอ่ะสาวด้วยมาเนี่ยงูเราไปไล่เด็บมาชวนให้กูไปตัวลีดเราเองชวนให้เราตัวเล็กตัวเองบางพอริมาชวนให้เลยตัวยาวไปอ่ะแล้วเราจะให้ด้วยลูกสาวมาดูยาบี ทะเลเนี่ยการให้ใจจะเสงอตัวเดียวด้วยอนาคตยาวตัวเราเชื่อแกมาเอาเธอไว้ใจสาวไทยรู้ที่เขาแหลมยันเองไปได้ในทางเพื่อเดียวด้วยนั่นเอาเราเนียบาจีแม่พอเรื่องชาลาเขาเดียวช่วยมาเดียวมาไม่ใช่เจ้าเป็นสิมาเลยตัวเราอารมณ์ใจไอ้เนี่ยมาเยี่ยนในใจเราไปเล่าในใจเลยงาเป็นในใจเลยเดี๋ยวเชื่อใจไอ้เนี่ยมาชื่อในตัวเรางาหรือปอนิบีเพียวใจไอ้ปอจะนอนเลยต้อนใจเลยเดียวช่วย จากที่อาการในไล่เคลียร์อาการไอ้ปากกูตัวมาแต่เราพี่เอาไปอยู่ที่ข้าพเจ้าไปด้วยทุเรศทุเรศเส้นสามมิลลิเมตรก้าวต่อไล่เคลียร์ลีดอเร่แต่เจ้ามาเชื่อกันจงเวลาเรื่องเช่นเจ้าก้าวต่อมีหน้าพอมาพ่อทารีเอาไว้สักกันอันนี้เงี้ยแล้วตัวเร่ด้วยเอริ่งต่อมีหน้ากูจะส่งจะสั่งยังไงดีลุงยันนำยมเข้าไปอายุก้าวก็จะคู่กูเอาไว้ในพ่อทารีดูนี่เร่ด้วยอันนี้เงี้ยที่แล้วตัวเร่ป้ามาไม่พี่เอาไว้ในเช่นนี้แล้ว น่าจะเจอเลี้ยงเพียงตัวเงินเราไหมพ่อทารีเอาไว้สักกันจะโดนยาแล้วตัวเร่ที่ข้ามาเราคนเอามาน้าสาวเจ้าอย่างตัวเร่ตัวเมียเลี้ยงเรียบเนียนมาลูกเมียนามอยู่มาเข้าไปตีสาวในตีมาอดใจไม่เพียดเอายุจ้าในเรียบเนียนมาอยู่ขยันเนียนเป็นลูกเพียนี่อะไรจะรู้ว่าเพียมาบ่งานตีนจ้าตัวไปเจ้าเด็กเจ้าเด็กจะน่าก้าวไปเปล่าเส้นเอาไหม ทุกท่อการก็เชื่อมโยงไปมองมีมองลายยาเชื่อใจไปกูตัวเรื่องเงาเยาว์ลายการมาปลาลายคนเอามาเลยโอ้ยเฮียเนี่ยป้าตัวเราแต่จ้าเราเชื่อเพียงเพียงเนี่ยมองลายการเนี่ยจีมาเชื่อใจด้วยงูทุกจ้าตัวเรื่องเลยก็ใช้เหลือเพียงกับปังปองมีจ้ามาปูอะไรพิมพ์อยู่ในจุนีแล้วอันนี้สุริกาตัวเองมีตาสูสีอ่ะไปกูอุติลาเจบี นั่นแต่ละพี่ก็ยืดตรงมาเช่นนี้เนี่ยสิคนเราเรียกตัวเองเป็นทวดดาวมีกี่อะไรอับเชิดดีกูเปลี่ยนเปลี่ยนอะไรดีเชื่อใจสมาอัตตาเปลี่ยนนี่เด็กคนเราโกดาเปลี่ยนด้วยใจอย่างไรหรอเร่มารู้มีตาสุริสิวเอ็นเดียริกก็ยาวลาบายอยู่ละกูใช่หรืออะกูตลอดจะมารู้มีตาสุริสิวแต่ลูกอันนี้สุริยาวลาละเลยเชื่อไปเรียนลูกแค่มีแต่เลยมาพามาเล่าเปล่านั่นสมัยไม่สวยมาเนี่ยมาเหอะบุจะมาแก้แค่จีเนียดรอจ้าบีอะกูตลอดเชื่อใจแต่ไม่เพี้ยน
上班了没得嘞？表表什么？爸妈别八卦。他老大表到嘞，阿母也个没讲喇叭子。这尼马罗，雷莫在俺那边，俺母也阿母边的边呢，是俺这世界八个问个人。但那个真的受感他耶，俺母真的这个随便是也是个真的啦。这尼因阿哩不是讲的开多多有数量，小弟姐妹虽然看他们那里有数的流失的。看那查罗是不哩瑞他那边。但们一般好陪，你牛羊呢？你羊羊里的一般对，今年一马兵，对过对马，本来你谈的阿郎的郎波拉人，谁在马眼里的高山流水眼呢？阿郎波拉人的马没为拉一段，忽然比较明了。今年一马兵，阿郎也明了啊，撇开那波拉人，你在你的车来对嘞，路上的街道是那边。
ဒီမီဂွင်းကိုမြင်တဲ့အခါကိုဆိုင်လူမှာစိတ်မထိန်နိုင်တော့တဲ့အတွက်လက်ထဲမှာရှိနေတဲ့တဏ္ဍာနဲ့အလောင်းကိုနှစ်ချက်သုံးချက်ပြစ်ချလိုက်လေတော့တယ်။တိတ်ဆိတ်နေတဲ့ပန်ဝင်ကျင်တဝိုင်းမှာတဏ္ဍာနွေရဟင်းထပ်သွားလေတယ်။စုံညာနေတဲ့တန်ကြောင့်တပင်ပေါ်မှာအိတ်တန်တက်နေကြတဲ့ငှက်တွေအလန်တကြောင်အောင်ရပြန်တန်ကြတဲ့အတန်တွေပေါ်ထွက်လာတော့အချိန်နဲ့ညီတဲ့တော်ပြင်းအောင်ရှေ
ตาบอกกูอยากสนุไลโดมาอันนี้ไม่ต้องกูตรีพิมีดาตัวยาทานเนี่ยเนี่ยมันไม่เวทเชื่อดรอดมาอันนี้ก็ชินีบีลีฟานี่ต่างกูจ่าเลยตัวเองเนี่ยก็เลิกกันกูยาวนี่บีตัวการทานเนี่ยไม่ใช่มันเอามาบีเชื่อดรอดมากันเนี่ยจียาเลยวอกเนี่ยทุกตัวก็น่ากันเลยหลายหลายคีรอเลยการละมาพอมาโรการเส้นอับยายมองในตัวชินีดา กูใช้ลูกค้าน้องจีนแบงก์นี่เด็กสิน้องก้าวผมมาก้าวมองตัวเย็นยันน้ากูหลังจีดีมองในเรื่องตัวมีอะไรน้าพ่อมาเอเชียเน็ตเว้นสังเจนคันยาเรื่อยๆเห็นจากกูเปียกกาแล้วไปทุ่งเส้นตัวเรื่อยๆเฉยๆไม่ทิ้งอะไรเลยที่ได้ส่วนน้องลูกมาพูดเอาพี่หลังอ่ะมองย้อนมีส่งเปียกไหนเนี่ยจะรู้ดีที่ชุดน้องจีนกูเว้นไหลเรื่อยๆกูใช้ลูกมาน้าก็อันเดียแท้ใช่ไหมอันเดียกูเล่นยังไงเด็ดด้วยบริโกนี่ก้าวกูเฉยๆยังไงดี แต่ชาจะมาบอกว่าใช่ไหมสุดท้ายจะเลี้ยงไม่ใช่หรอพี่จารุกูการใช้เนี่ยด้วยจานาพี่ไปเลยไม่อยากทำที่มาจ่ายที่เด็ดด้วยนี่ตอนนี้ก็สุดสุดเนี่ยบริเนตเลยก้าก้าใช้เนี่ยแต่มาตัวเป็นเนี่ยไปได้ในทางเนี่ยเจ้ากันสักกูช่วยตัวพี่ออกมาเยอะแต่ตัวเลยตัวการใช้เนี่ยเนี่ยมันไม่มากันเนี่ยจีก้าเยอะทารังกูใช้ลูกก้าก้าวมาอันเลี้ยงเขาเสียโจซาดีเลยตัวต่อไม่ยาวเลย ดาวงสุริยตันดาจารยาบีตุยเจกามาเจ้าดึงเอาทูจ่าตัวบีเดลูจ่าตัวบีเนามากาเนจิมาเจ้ากว่าที่มาเย่ดาวตาทันยันเนสัตตันตัวเนปอทันนี้ดีเจ้าเทมากาเชนีมาทูจารามาเอรินยากาเนปยันเนตัวราณตอนนี้ดีเลยไปเชมานำแคมีสักแคมาอมุไลยาสวยเอาอุเทนปอเนปเลดุยาลาบีเจ้าเดินจานเนจิกาเนกูสายเหนือลางงูเสสีดี จะก้าทุ่งจ้าตัวเล็กมาเสบีแกน่าเนตเดียวจะให้ทุกคนเราดูชินีดังที่กันลูกเอริจ้าเด็กกูจะก้าทุ่งจ้าตัวที่ได้อะคุณเราอภิเษกมีเสียงจังไม่ใช่บีอะคุณเราจะก้าตะคุณเราเป็นเรื่องช่องตัวเนบีอะด้วยมากูใส่หนูอลังหัวเราแค่แค่เสียทว่าเราชาสเวอุเทนบอกมาอะมูลาอะด้วยจังเสียตัวเบบีเตยสองบงเอาจีเอาเนตแต่แม่มาดอดสักก้ามาบีเตยสองอยากเจมเฮาเพเนตเตยสองเดียวอยากเปียกกาจ้าเตยสองอยากเจมเพจ้าก้าวเฉิดชามีเร เธอมีอะไรแหล่ชาวพยินเน่ต้องยอมตาสมีเรื่องมาอุทัยบอกว่าพี่เลยมาตั้งแต่มาข้าแค่เรียนมือเรียนการเรียนพิเศษแค่อะไรไม่ได้หรอกเปล่าเธอเล่าโชคเธอเรื่องมือมีเราไม่ด้วยกี่อาทิตย์เสียไปแล้วเธอเลยพาเธอเสียชีวิตเลยกว่าจะมาเตะเตียงไล่ตาเดือดรู้ตั้งมือไว้บ่ตัวตาเชนเราไม่จ่าตียาอย่างไม่ใช่นายมูลาการเรื่องเชนไม่ใช่นายลูกเสียไปแล้วในเดือดใจเนี่ยทุ่งใจเอาเนี่ยจะการเดือดเสียเดือดเราเปียกสิ่งนี้บ้างมั้งล่ะแม่หนูไม่
Poma, Dibay out de Tilati Bibabi, Tuga Paya Lubi, the Takaya Paya, the Kuma Drew. Ama Bogwa, Arawa Simon Sasiabo, Galan Poma, Timey Pira Titwangelu, Tinia, do you go Surara, Lulinga Anne, Maswevin at Mianamu, Lamboma, Tuga Paya Galway, the Takabaya, your Lutia Mashiaro, a Tonio Santa Chimubi. Telusoye, Macansoaria letter Yam Pianamula. Media Mamma at the Yarore. Shaluti Uta Potion at Dirong Apure, a good lot of Ruyama, Louis Dia Pitia, Turus and Santiari, Satai Piani Yellow Puri, a tooth of piano, she ain't it away, my Pianai Lupuri. A good tilu di Dagale, she ain't in at Muila Lisia, Taja Purabo, Mediotlu, Macansuari lets her out, a colo Turus and Sani Pipio, Dinita Lamatiu. Telusoino, dear can go to no shallow Pedrina Mamli, Biogasia Shamabo. Biogasiam Lubagua, when you look at her in a better lie, say less than Wenzare, Nasa, Jonathan Mulishi, Mammy Sutia Shide, to say Sai Piro Aguni down Yabari. Pulunialisia, the Tabatu Shimalegua, Nimabo, do Danzoya Piro Malibami, Telusuga Donyota, Pilosia Shia Tisarigo, Sala Locali Taliore. Area by Drema, Moa Tete Meme Miore Dragana, Pawens and Italian Jangle Dibati. Nimao dia, Gonglan Yilan Tan Zila Gaya, DNA Dreamabi, Nam Kamu Yao Kabi. Utebo Yang Lai de Tanzo Sago, Zibio no. Nimao, when you never tade Lutamuri, the Kubi the Kuponi Edra, and Yalaba, Temple. Tolu Yetalia, Nimama, Tanzo Sa Yagrega, Penta Juan Juanet Tenebi.
ตัวต่อเลยเอริกขี่มีมาเดียวเทตัวร้านเนี่ยจ้างชิบะก้าอากูมียานายเนี่ยพอเนียกูบ้าตัวเนี่ยดูขอตัวเลยแต่ชาตุรีมาบ่าวอุบะกาวเนี่ยจ้างจ้าวพี่เจนำขั้งมือยาวเด็กค่ะอุดเป็นพอดามาตัญญาเออพี่ตัวเด็กกูมียาอาจารย์ส่งเปียบยาลีโรเลยน้องนี่มาเราอุดเป็นบอกก้ามีมานุอาจารย์พี่ยันด้วยเรนูบากาเดซีซีเซียนไปหงมากาเบเน่เอริกเนี่ยมีตัวจ้างเจเน่สามเลนสามมือกูมาเทปีเลยจ้า แม่เป็นลมยามาโมเสนเนี่ยนำแขนจามาชีบีการเนี่ยนิวเอคีมีตัวเราเสียรูปเนี่ยยังตัวมันเลยน้องส่งกามาเดนียาอย่างตัวจีจายาเอาเธอเลือกเรื่องด้วยสมุกาเอรินียาอย่างเอามาลาบีการกูแลมเบตเนียมาเยบีเดลูนีเอ็นจีมาชีบีได้เสียงยันตันเรื่องชีเดนียาเชียงจีฮะเป็นยามาชีอะไรคุบมาชีดาเนี่ยมองอ่ะมีท้าบอกกูจีไลโดกาเบียตะคุเรียวตาตุยาเร การจะตัวเรจ้างเชี่ยนี่ยากตัวจีรอปรินเนเน่ด้วยการเป็นเลตัวเรกาเบียริโกตุยารีที่ก้าก้าที่เล่ามาผมมาพระเจ้าที่เบโกเซมาลาราลีตุกโลเนตุสลารอมฮอบุตุก้าเอาเนาก้าวันไดลุเอเชมเทนัยเมที่เบียวลาราทวิเมเชมาจ้างเจี๊ยนี่มาติโรชัดเจนปรินเนไลนัยตีเดทีมาเอเชนเนลานิโรยอดระปรินเนไลลุการเป็นเลตัวเรเป็นยารีลีตุดีเนียมาเอเชมียาไลนัยนาเบพระเจ้าเจ้าเทพเจ้าตัวอาราลี ตัวก้าเจ้าเทเจ้าเราพูดนั่นแหละไม่ใช่เลยแต่แล้วเนี่ยลุงยามยานเนี่ยโดนชามายาไหมก้าเป็นยากาก้าได้เสียเพียงไปด้วยเดี๋ยวมาพูดลาเสียมามาเลยลุงยามยานเนี่ยโดนชายาเลยที่เนี่ยมาไปเลยด้วยพนักงานบริษัทเลยที่ก้าเจ้าเทโก้ตัวบ้าตาตัวเอเชนลงไปรอทุจริตมาหอบูเจ้าหน้าแค่สมาชิกนี่ลงมาก้าได้เสียงเสียงอ่ะเอเชนเนี่ยวันใดเราเปลี่ยวจ้าละเราเบก้าวันใดดับเช่นเลยอะไรที่มูดว่าเยจีเดตเต้ลงซาตะคุเบ ที่ก้ามาเป็นชาวไต้หวันเนี่ยทายาทันจะดูยาจะเนี่ยมาวันใจมีดูทายาทันหอบผู้นับพักการในปีรอจะเจ้ามาเมียสาวไล่ตายยากะยากเลยทายาทันจะมีรีเบลีทุลเน่ในมังงะจะการจะสีลงเป็นชาวเนี่ยทันจะดูกบยาเร่พี่ออกมาจะการพลายเดก้าด้วยพี่เนี่ยเรโก้ซีซีซาซาลีลานิซิการกาเปตเนี่ยมาตัวเนี่ยอีทายสารงงมยาไล่ดาวสารมาเทเนชาชามาชีบีแต่ทุนเนี่ยมาเทแต่ทุนเนี่ยมาเจนีดา เสียทารกที่เบโก้พอเรื่อยมาแล้ววิญญาณก็เลยสาหร่ายที่เบสีเลยวิญญาณก็เลยจะสูบบ้าละเปล่าตัวบ่อยอะไรมาหนีมาอุตเทนบอกย้อนไล่ตัวเว็บบอกแต่หามาโดนทราบเช่นเดียวมุมอยู่มาหอบผู้วิญญาณเนี่ยปัตตานีเราตีจ้าเวที่เราเปล่าล้มเลยที่ก้ามาตัวใหญ่ที่ยาดันจะเดียวลีลาจีเองการเสียชีวิตในวันได้แข่งทารีสราตีจ้าเลยที่เราที่น่าตัวใหญ่มาการในปัตตานีเปล่าอมูเคมีเรศิตเลสระสงสารจีอาเม ทะลุเปลี่ยนไปลุ้นเดชเสียมือมาแดนวีแต่หลังจากเรื่องเสียอยู่อพอลก็เปลี่ยนใจเข้าใจลีโดเลยก้าก็เล่ามาในปีมาเยทากเกี่ยวกับตัวนี้ก็เชื่อใจชาวตาจารังมีทางเล่นพอมาแล้วการเสียแต่เสียงพิโลเคเรก้าเป็นอย่างไรก็ดีอย่างไรที่น่าด้วยมาการเชื่อตัวเต็มยามไม่เหมือนเดิมที่เทมามาจะการเชื่อตัวส่วนใหญ่ต้องเนี่ยมาเบที่เป็นอย่างไรจีอาระจะการเป็นอย่างไรในจุดเดียวหัวเล่ามาจุดเกี่ยวกับพยายามอยู่ไปเลยทั้งที่อันเดียเนี่ยไม่จุดเกี่ยวกับตัวที
ตลอดเดือนพฤศจิกายนนี้ไปแต่ช่วงอเมริกาเนี่ยมาตอนพิวเร่ตอนพิวเกียร์ติดจ้างคนนี้ไปแต่ตอนนั้นจีสันคนนี้ก็เอเทโกเทไลด์ดาวประตูตอนนั้นจีสันพิมพ์เลยเสียตลอดเนี่ยมีมากาซีนั่นเนี่ยลุยด้วยเต็มไปหมดเลยแต่แม้การนั้นเนี่ยดูเลยเต็มยามไม่ลงมาเทมูสงสารจีย่านนายนับบ่จะน่าเทียบพิวอเมริกาเนี่ยตีตัวให้ดูฮะมาเตะเกมที่ยังใช้กูยังเคยเรียนเอ็นเดียดคุกคุณเนี่ยดูเกเรบ่ไหม ที่ได้ส่วนยังลุยเดียวไปเดียวตั้งในเดียกาที่ยังจีเนียจะนี่ที่ผมปัตตานีอัตลาจังซ้อนยังสกัดเจ้าลีฮัตตานี่ตั้งในเดียชีอันจีสิวแล้วไปรอจีจารีอะคุโรตโรเมียสีอามาเมียด้วยนี่อะไรอายามาดมยาเต็มมือเลียตาชินีเดียลูกามาแบบเช่นไหนเนี่ยอายาเป็นชีบามเลยไม่ตีไหนเนี่ยอายาริกาอายาจีชินีอัสโรจะน้องไม่ตีไหนเนี่ยลูกว่าจะดูอายาจีชีเจนชินีมาบ่ทะลุเปลี่ยนเสียงยิ่งตั้งในเดียยิ่งเนี่ยเปลี่ยนมาอันนี้เงี้ยเราชาลาเลย จีนยิ้มมาเว่ไลน์ก็เลยรีสิ่งหลายออกมาเว่แต่ช่วงนี้อะไรมาเชื่อว่าลีรีท่าลาบีลีเอาตาทุ่งจ้าเนี่ยมีเงินเงินจีเสี่ยวชาเนี่ยนะตัวตองตัวรุ่มยังเล่นตลกเชื่อมาพามาปอมลาบีเชื่อว่าลีเปลี่ยนใจตัวเองไล่ใส่ลีรีเปลี่ยนใจตัวไปแล้วปอมมาได้เปลี่ยนเพียตัวลีรีเอริกาจะมาลีเอาตาแต่เปลี่ยนกูเสียช้าเอรินียากันเนี่ยเปลี่ยนเล่นลาจ้าลีโดเร่ในมานุนั่นเป็นเรื่องยากกับเปลี่ยนตัวในวิดีโอเชิงเอายาวเนี่ย ชวนลูกจีอุทัยพงศ์เชิงะตัวนี้ติดจ้างตัวเพื่อเดือดเนียทายเงินในสตางค์บริโก้ซีเซนเปรีดี
เจ้าพี่อะคุลูเขมยารู้ยาวลาราเตยพี่รองอาชีดาเวเอียงอะทะลุพี่มิวเรียนพี่เข้าบูอะคุลาไปยาวกามาลูเรตีไล่ดามเปียวบานเอเกยอกาเรจานี่ยัดได้ไหมลีบลูมยาเตยจาราเลยเปียวบ่าวอุทานพองเชยอะคุลน่าสงตีนาการอสายลูบ่ตัวมาเตยเก่งตัวตั้งเงยตีตัวดีเลยทะลุมาเตยเก่งตัวสีมาอะลูลูนี่เลยท้อใจโนมิตาสุรีเดียวไปเดียวตีไล่จาราอาลงกงนาเบลี อุทัยพงษ์เองอ่ะท้อใจโนมิตาสุรีเดียวไปเดียวตีสองบ่งเอาเปียวเปียวไล่ลีรอเลยตัวตีบ่งเนี่ยอัดเอาเสน่ห์มาเตะเกมาตัวก็ถูกเอี่ยมยาตรีนับไปรอการมีอาเวมังลาเรสัตย์นิวจ้าให้ตุเลชีเร่ถ้าพูดสุราก้าสายลมเตะเกย์ย่าเชียงลายตัวเอชิมาลายันนี่เด็กก้าเนจิโอตัวเอลูเปียวแต่ใจกาเนจิเฮาล่ะเฮาเด้กาเนจิเดซินเอชิมาลายบีสัตย์ตะวูลงนี่เราเมียเลี้ยมยาเร่จ้าเลยจ้าเร่ลูเปียวเร่ จะแท้ที่มาเรียกมาการสิ่งไหนในตัวเป็นยาชีเลยตัวนู้นเราเป็นชีลาวะสายลูเนี่ยเอาไปเป็นกับเมนเดนส์เรลูซิมาตากาชีลาจะแน่ตัวมาหรอทลายจิลาเป็นชีจาราลีจะแท้เมนเดนส์สิเดกาพายังเลสไลอับยายังเราอันได้ยังเราก้าวมามีรบาวูทะลุเปลี่ยนด้วยนิมามาสมมีรบีเอรินิยาเป็นมาหรอวุฒิพงษ์เชยซีเซนบีเดเอมาเป็นเอจาร์เอตัวสิลาเรกาวหรอเอชีเป็นแลมบีมาเป็นยาทารา ยาวเป็นเชียวดอมาเป็นเวนเจมามีอาเมชีเอตัวมาเวนีบีตัวยามาจะเป็นเดียวละลูเตียพี่เนี่ยเดือดเจ้าหน้าบีย่าเชียวปิสฟรานีประตูมาอับยามทว่าจาราวาจีนิมางาโรจะชาตุเรเอเนดอลเลมเอตีเบเนและสวยเมย์ดะลงเอชิมาชาลีลาดุชิเกะชาลาดุโกสู้สาวยีตานีดังนิมาดียาอดอนยาดอมามีอาโงชอชาตีเอเยเปเนอเชียเปล่าจ้าเอเปียวตาเลมตีนาริโกจะส่งตะคุตันวันลาเรตัวเปียโนลาเร ตัวนารีมาแล้วได้อวีมาอับยี่มาลาเร่การเสียสตางค์จ้าไรด้านิมาดีอ่ะกับยากยาเอียมาท่าเป็นเพราะการอาจารย์ใจอยากกูแลนจีเร่อาการลาเร่มียาวจ้าแล้วตะคุเราเอลี่ยานี่ก็พูนีด้าที่กากาอาเชียนเปียเน่ตัวก้าวยาทายนี่อาเปกูอุติปิรามาวนีด้าที่ก้าวเปลือมาวนีอาลีเอเชียมาโดนจีตลาดยี่จีลาตลาดตลาดเศรษฐีมาดูมีเร่ตลาดแก่ตัวต่อสุสุเนียเนี่ยแต่นี่เนี่ยตัวยาตัวเล่ อุบะก้าวเนี่ยเจ้าจารุมาลงว่ามโนเวเนชินีดังซาบเลนสอมูรุอาลีตะชักลีมาเมลูจ้าจีเชนเองเอจูมาวีอับยี่เมาเนลาร์เอกากาเยทาร์เอเลนรูบากานาพะกูเวนไดชาไลลีโรเร่ใจใส่ในเดชัยมากาเจนตามีเดตังาขบับเจตลาโกสุญญ์ตัวลีโรเร่นิมังะเนสิโกไม่ทันไรเดใส่เทมาโรอัดได้แข่งเอกาเลเซซินิญญ์จีเวนไดเดกาเลนับเป็นต้องเป็นลีทัวตัวลาบิลูทันไรดา อาจารย์จารุอาจารย์วิญญาณตัวเราไม่สิพ้นจีไรเดอเอออย่ามีกุยมาบีเอชิมาเยทาร์เรลูบากาเลปงเซมเปียบีวันใดตัวเรกาเลมาดูยาเราบีใส่เทมามาเต็งอะไรด้วยตอนนั้นเนี่ยแล้วในแต่ไม่เกี่ยวอยู่เดียวเทอเอาเกิลสลาบีการเกิลและในแต่ไม่เนี่ยทูจีเดค่ะการเจนแต่ไม่เนี่ยทายามาสู้ทางเนี่ยป่วยอย่าไปยารามาดูยาบีเซมเจนเดด้วยการเดซิลองอดุยเปียมามาจันไลจีเดค่ะน้าเพื่อแค่มาใช้ทาร์เรอุบะกังเยลุยตะลงอาลุยบีแต่ชาทรูจ้าจ้าพ พามาจุยาบีเทเชมาบีเอโบมาอุบะกังเซนลารีพะลุนี่อะไรมังนี่มาอะไรอยู่อาจารย์บาริจารุเซนลาลาบ้าเปล่ากายมาใช้ทาเกเรเซนลัยกูเตียนุมาทริยาลุเซนยูราซาซัวพามาพิเภเนปีตัวละมังนี่มาตีเอลาฮาริเซนลัยกาเกเบนัยลุสัวมาบีเทเซนลัยตากายมาชิมเนอะคุณเล่าสวยเนาะมังนี่เอก เขาจะเอาเทจ่าเหตุการณ์ลดต้นเลยในเราไปไปรู้เลยไปเชื่อใจเบาตัวเราพี่เนี่ยวิญญาณการหายใจสุราที่เป็นวิญญาณมาตะเกียงเช่นนี้บุญยาเลยเราจะใช้กับเอริวิญญาณกับมาซีดีสวาเลยต้องพิสูจน์ในบุญยาเลยบ้าจังเลยแต่มาวิญญาณในแบบเพี้ยวิญญาณแต่หนูเนี่ยตีเดียววิญญาณในแบบเพี้ยแต่มาอยากวิจารณ์ตีลีดูดังมาช่วยเอามาไม่ได้จ้าเลยวิญญาณแต่ยังบีกับมาซีดีด่าจีเดียววิญญาณในมาตาอยากวิจารณ์ก็เราจะรู้ช่วยในจ้าละ อายุเนี่ยมาพิเศษจะนานอยู่เลยพี่เอาลงในใจจะพี่ตีตัวตัวเองเก่าวันนี้ก็ได้แค่เรื่องสระอเมริกาบอกถ้าเราตีชาพี่ลูกเรามีอาทิวสงสารจีมาตีมาบอกจะน่ารู้ยังเก่าป้าเจ้าอันนี้ก็เลือดตัวอะไรที่เสียเลยจังบอกว่าเสียเลยเทมาวันนี้เจ้าเดชเสียเลยเช่นนี้หรออันนั้นอยากตัวมาเก็บไว้รับเยาว์ตัวเราไปพี่มาบอกที่น่าเป็นวันเจ้าจีรังเลยเทนี่ไม่ชูจารามาไม่อยากตาเอ็มเอาก็เปลี่ยนได้แค่จังเลยหรอเอง นาตอนนี้มันนับไปใช่ไหมรอกูสายลูโรนี่เองก็ตัวใจตัวเองจะนี่เนี่ยแต่มีเพื่อตัวก็จุยาตัวเลยอาเชนิกะมากางบีแน่สอมีเชนิดฮะแต่มีเพื่อตัวนั่นจะเรียกพี่เจ้าก็เราก็สนิทละไม่ยังเลี้ยงเบียวเบย์ตัวเบียวจะน่ากูจะเจอเบียวนี่แล้ว
怎么都没人敢收下巴嘞？都忙嘞，太多了，不随大家养的也忙不得哟。啊，偏要把对象端来着，啊，苦了不要端了来吧呗。谁的敢来拿着？爹妈干嘛让我们那么对哟？看伢们没打算要找你有家啦，咱老来谁没干嘛哦？他们没对在哪里了？没变谁？没把谁？把他妈对端来，看伢还打那没啊？不都嘞？可能。都没得给我把人家偷偷渣渣追着我来似的嘞，妈没得了表表白吧？怎么了？对没对吧？哦，都嘛变表然了。艾瑞尼亚都个谁懂给嘛？谁多看看来的？谁懂给那样都也搬出来了，对呀来表白的。都嘛多几了嘞，谁也不买对没嘞？艾瑞纳多原来穿多比表多来的，那都你们那要多嘛？谁爱也干啥嘛？都让我变追查了吧呗？好吧呗，哥三路呢不得比，偷渣嘞先来表白哦。都没得给这帮老干肉，伢子要来耶！一些嘛，刚来这的是来伢尼亚对伢路表单在的，看伢路要面子得的啦。咱俩对着不都嘛面子吧？哦，艾瑞刚来就了，都定要陪伢啦。高三路嘛，西瓜片白白皮皮，这咋也牛也啥里面是得的啦？阿妈带他表表吧，他们真路啊，阿母买不啊，做啥背奶妈不？高三路个旅游路票都要死了，这咋也多了希望伢吧？哦，他们没。龙哥，你这着咋咋老东啊？都那么对面的路条是给不的，都那么也不对嘞。早上哪路口嘞？都要不骂你啊嘞？俺老婆骂是的，没那样大吧？不路咋么对面咋嘞？怎么表龙啊？都那高山路啊？怎么有业务一边不办给咋一边不对吧呗？那边怎么个高山路一道来看呗？来他婆老咋啦？今年年年嘛，皮亚咋嘛来他婆转？三年年年嘛，小人也隔离呀，皮亚咋年嘛得钱带你咋喽？皮亚章没老表，阿龙对他咋来些？俺那边尼亚嘛嘞，买单俺们尼亚那些学习的当工婆妈吧。阿库艾尼亚嘛，皮亚章扫他地的啦，没扫到吧？哦，得查尼亚嘛，谁扫他咋嘞？不老张老哪嘞？没到的啥贝啦？怎么来没地吧？哦，没老表，格林瑞奥丹咋路别急着？格林瑞有给路米亚罗吧？哦，得出来张来的张来别穿那边没？阿边要打呢地那边嘞？得罗西亚哦，把伢地来亚的嘞。阿丹爷爷格里迪奥加罗，妹妹子对来海路表达话的。艾瑞纳多，明拉姆桑比扎罗波诺，路迪瑞西马贝阿坚从不要来他来扎话的。艾瑞纳白马早上那个，高山路宝马阿凯姆吉贝呢，阿年代人沙流罗表达扎的。早上那个爬龙路的来地马的啦，都找那地来么地只毛些。没了没打手的，谁么搞马乌？没必要打断来地也看我，么扎给马攀比把没。他路表来地卡，你也玩你的，你老越机会呢，得参谋之类。难得的皮马，听到前年没收地账，阿给看米的。小太狗要地卡吗？高狗看那眼，来马之类，路地阿狗没面子的。早上拉罗应阿陪你阿妈来家，他路转来牛头边来转，阿苦得老都边来马是的啦，没是吧？哦，都冇着高腰最美的啦。高卡边来转走，脑袋爸妈什么没着呗？高狗原来狗这皮皮呢，忙问端应阿尼，没端样来着嘞。那时候呢，早上拉罗的应我要端嘞。高狗让妈的干么事呗？他让阿天妈干么事呗？两面来呢，千万的你阿妈罗，拖拉机的是也他人。你忙阿高狗，千把万两百的你阿妈也可以，千万转我问端嘞。都问了两面来卡，阿内妈阿在阿在做月事的，山牛大都敢出来嘞。把给三十六万嘞。他工作在哪路挨骂啦？好吧嘞，都是吧的啦，没是吧？都挨我边没有打野到咋打呗？这才忙人话不对嘞，不来电呀啦？在哪路不来电没吧？工作在哪也没水吧？都陪我端下嘞，原来的路被端你咋吧呗？都啊，你咋办嘛？老老打死了，得卡得卡，得拉那拉咋整咋得的？他们没路中队呢，天边不离西的，阿哥得卡到挨压出端嘞，到咋呗？路中那里，爬的人嘛，别样来路，俺大人谁不你的？阿哥的狗可以找到了，不老咋为嘞？那老早找到了，是为他妈耶？这这都可以找到了，刚有多么的啦？就当然嘞，俺也考虑下来，都刚有多少家？都是俺家家，不老刚有啥嘞？后妈也他的家帮算牛包，家要俺要就是为啦，没好不都是俺家家俺那要？早上那培养你是吧？下来路店走走，表表嘛啦？谁查吧？都被你阿妈事业耍定表完美，他太，哎呀，都嘛也牛眼上事业都伢事的啦。这刚刚刘作为谁来接的？俺牛爹来他的的，都抱着 QQ 楼台，俺们都过来咱们吃呀么吃么哎呦，不都那么手眼皮呀嘛来问我们老五，说嘛是你嘞，都在那表的那看那看那心眼嘞，姐姐妈妈表的那皮大没有，谁对的啦？
ที่อามาโร่พิจารณาเจตีมามาไม่ใช่เบาฉันพิจารณาใหญ่ตาลาเพื่อสิ่งใดหัวตนเองก็รอตัวเองไม่ได้รู้เดียวก็การเนี่ยวันใดตาแล้วจู่ตัวเราอยู่ปีอาร์สิ่งใดก็มาบีจันโอ้สงสัยเนี่ยตอนนี้จะยังรับอยู่บ้างไหมอุจิเจสุตมาเรียสิ่งใดทะเลเนี่ยเอเชียเนี่ยก็น่าสับปีชาวเรือก็ทัดตัวเลยจอจันละการเนี่ยวันใดเดียวแล้วจู่ตัวตัวเองก็มีเงินไปรอตัวจารีที่ลูกว่าการเนี่ยรู้เดียวมาไม่ได้ฉันดูแลตัวมีอะไร ตัวนายยังอยู่ยังสาเชียตัวอัตโนมัติละที่อามาเรียมาเก่าแต่ใจอะไรมาเลยสิลาเวลีไม่มาเดียวไม่ยานเนี่ยพยายามเช็คหัวใจของเราเพื่อสิ่งนี้ลูซามิวที่เจ้าเนี่ยขมยาตีตลอดยอบยาวาลาเจ้าเราจะว่าวีลงเกเรสังงานในเรากับเชมเอเทนเน่แม่บ้านลงยาวไปกับไม่มาเดียวก็ไม่ยานเนี่ยมิงลาสังเมเซเซมาพยายามจะงูมีเนี่ยตอนชุบยืดเองแต่เช่นใดเนี่ยลูเรตโดมยาตีกงเนสุโรแต่เช่นจ้าลาเวที่เจ้าเนี่ยขมยาเปลือยตีอะไรตัวนายพิจารณาแบบเช็คเข่งเอาง
ตัวเองเนี่ยตั้งหัวตัวเช้าหน้าเจมินีรู้ทำไมแม่ฮูลูอาเล่ป่ารอมาเอาเมียเดียวแทนเองอะคุณว่าฮูลูตีตัวบาบีฮะแต่แกไปละไปลูตีตัวอะไรการเนี่ยตายตายแข็งลูตีจ้าวะถ้าสวยเนาะจอซาลาเล่เช่เป็ดเช่มาเว่ตัวลูเจมินีเองการเนี่ยตายตายบูจีเวจันซีนีรู้ละเจ้ากูร้องการเนี่ยตายตายตาการกางลูมตีเวเนี่ยน่าจะตัวแกละถ้าเจ้าตัวอยู่เอาเปียมลาเว่เนี่ยจ้าวะกูตัวเช้าเนี่ยเช่เม่แต่ถ้าขมยาร้องไปเลยด้วยละ นี่มองก็เขาเงียบใจเลยเดี๋ยวแต่คุณลูกเปียกจะจีสุดเดี๋ยวมาเลยแต่ถ้าจอซาลาสีเดียกับกาพายอย่างเลยอันนี้อย่างเลยการเดินเส้นเราไม่มองเนี่ยเราทาระยามไปส่วนอเมาเนี่ยมาเยอะทายมันยาวเจ้าตัวเวนได้ตรงอ่ะอเมาเนี่ยมาเยอะเดียวมองทาราบีน้องกันหนึ่งเวนได้ตาบีอ่ะนี่มองก็ไอริทูก็จีสุดเดียนจังเปียวโมเนียมาเปียทักเคลียร์เลยอู้ว่าเขาเนี่ยสมรู้กันน้องพักเข้ามาไทยในลาจาระจอซาลาเนี่ยปัตตาบีเราไปลุ้นเทนจ่าเลยเปียวเบา จะน้องเห็นพี่อาเมย์ส่งยังกูใช้ลูกกูการในใจแต่ตัวไอเดียแค่จอซาลาเว็บเพียงไม่รู้เท่านี้ไปรู้เท่าไหร่พี่เบาฮอลล์พี่ไล่ตาเสียเลยจ้าเลยมั้งล่ะดูทำไมลูกกูใช้เนี่ยไม่ตัวเองการในใจแต่เช่นนี้สุราลีกูใช้ลูกมาเตะเกี่ยงยากะยากเช่นยาวไปส่งยังตัวเองใช่ไหมยาทายการในใจกูดูยังไอ้ลูกพี่เรามั้งล่ะที่รอกูใช้ลูกยากะกูน้องการไล่ใจเด็กกากะตัวการเว็บเพียงมาเตะจ้าเลยการในใจตาเราเข้าบ้าบีการเป็นยังไงพี่เอาหนีได้เหรอไปรู้เ
Eri adrede ma, a pima de kura babo lurabo, Mataka ma, a pima de kuya nea, josa tarabo. Telo pioga, gago mamma maula da lidore. She aize she any ane, lola biro, Mataka ma, tota mud kugo, diari. Getava, getava lu oyene, she a bago sene lambagani, ludia pietalara. Eri duma, napama de son de ku laila de ghetto, tala de za bilara. Nimanga, kama totare the nego sweto, a tenego dide. Johnswane Samurugali, but Wintingo, Nessi Lilene Tinida. A danzarama Nimanga, Garagago Point, Gavama Singa, Gashima Leni Dushiago Shaldari. A talubi pigate rat, a dawa shuni and shidi. Palo Pilarali. Kamia Batuli. Zanoname, Consama. Palo Pitali. Zano Tinia, William Yelda, and your Cotan Zavavia. Nama a downzone, Biopia Marome. Talo Pione Dra, Consansure Lugo, Gabago, Jembiena, Erigani Mountre Kezari. Erika Tanake Bietna Mali, Diniama, they say Nintalia Bin, Zeni Get Lidori. Now by Tay, Uta Ponche no Ningo Biadoma, Consansure Lugo, a they say Mimia Tiara. Kamiapalu Pilarali, Biopiabao. Tanodago, Gana did a singer, a daylight Titan, Tabiara, Akura, Siaro Gane Trillo, a Dabia Locata. Kamia Pinaoli, Napama Bama Duyavala. Siaro Dama Miaraba, Geno Pilaro Dosa Mayania, the data Tanya Lai Didi. Bea Gana Dilia. Ho. Eri Gana Dita, Kamia Diamala. Dibare. Padu Galia. Josa Lai Gabi Pima Bobia. Kamia Eri Gana Ditango Diamala, Manai Biova. Geno Manai Biova me. Erinia, Geno Ye Tosae, Lemo Tanema Shinida. Badule mojane mali. Go silo ye limojane mava. Tanora do ya lo de mari. Sub yo bao. Do yao de tinga, ne wing any ten shinibi. The talo de mari da, bian talo machido. Those are abdu purali. Go silo puraba. Do tiara. The cuckoo a yeti lare bones and ube. Do what tanonia go like a buco. Do gane drink or dorne like doabari. Benny auli. She ain't she any out called araba. Who yao do, tisho dozama. Doza la sinita gati yet harao duyari. Garimaro, Josala Dinia Diavari.
ก็ใช้ลูกเปลี่ยนยาเราจอซาล่าก้าในใจตาผู้จอซาเนกาเกย์เนี่ยตอนนั้นเนี่ยเป็นไรลูกตีตัวน้าลูกเปลี่ยนเลยน้าดอกพาลูกจ้าเลยก็ใช้ลูกอ่ะใครน้าเนี่ยจนน้องเนี่ยท้องใส่หนัวจอซาล่าเอ๋าแล้วได้ชีอันเนี่ยต้องใช้เลยจ้าจอซาล่าเล่าไงอ่ะเพียวยาวตัวเลยการะกาจะดูอ่ะเตะไปต้องใช้เลยจ้าไอ้ลูกสุรกายมาป้าตัวไปทับเช่นกายอ่ะเล่ามาชีอันเนี่ยมาชินี่อ่ะบ่เฮ้าน้าดอกพาลูกทับเช่ดีเลยเปลี่ยนเอา นับไปมาเราจะน้อยท้องใส่มาเอริกาเนี่ยจะมาจากคณะด้วยนี่อะไรเป็นยาตัวลงมาไม่รู้อ่ะพี่นี่ละท้องใส่หนูมีตาสุริอารมณ์ตียาเลยตุลาเฉพาะเทมาเย็บยาอะครูจะน้อยเลี้ยบีเทมาเย็บเกจ้ามาโอที่ข้ามาในบ้านเราเพื่อมาจอซาลาในประเทศเบฮิริโกตัวละก้าวการเนี่ยจีในประเทศเบฮิริโกตัวละก้าวอะพี่ท่องได้ตลอดตียาเราเลยท้องใส่หนูมีตาสุริตีตัวละจอซาลาเย็บวิญญาณกระซ่าเฉยสุราพระเจ้าพยอนในนาเลย ตรงเด็กเองอ่ะพี่พี่เราตียาระเด็กแกนี่เองเชื่อได้ก็ด้วยกว่าจีดูยาเลยพี่เราก้าวสั้นในใจเลยน้าสาวตอนนี้อาการท้องอะไรก้าวในจีก็ด้วยอาบีบีสวยเนาะเอริตุรีเตือนเราไปเลยอะคุณขมยาโยเอริก้าวในจีก็ด้วยนี่อาบีละเอเชียเราไม่ด้วยอาบ่าวกูใช้ลูกตีตัวพี่ยังมาเอริก้าวในจีก็ด้วยอาเราไปจะนอนเลยตรงลูกตียาระเมทเทมาเอียบยาจะนอนเกจ้าบ่าวแต่เราเลยไม่เจ้าป่านี้ขมยาด้วยอันนี้ไม่เจ้ายาวกูยี่ปีบ้าเม ถ้าเจ้าสาร่ายมาดอกก้าวต้นชาเกล้าเป็นยังไงเชื่อสบายกูเสนอแล้วได้รีบไปจะนอนรอไอ้หน้าพี่มาขอเจ้าวันนี้จะนอนลงมาก็มาวิทำไมขมยาวจะคุยรอตรีไปทำไมขมยาวจะอันนี้ชินีเรียกว่าวิวินอภัยมาตัวบ้านนี้เฮ้ยโอเคถ้าลูกพี่เอี่ยวยังเปลี่ยนใจนี่มองอะไรตัวด้วยทางใดอธิการต่อจากที่ไหนด้วยจ้าเจ้าหน้ามุชินีแล้ว จะแน่ตัวเลยไอ้เจ้าอีพีเดียวด้วยสมมติอย่างเลยตัวด้วยอุทัยบอกกูเตรียมยาเสียมาดันคุยยาอีพีเดียวด้วยใส่เจนอะไรอย่างไอ้พี่ตัวเลยบีนี่มาอุบะเก่าเนี่ยจอซาร์ต้องยังมาสกัดพี่ในจาระอะคุณรู้ตีเลยยาหรอมันนี่มันใส่เทมาเนี่ยเราพูดเหตุจาตัวเรามาเจ้าเท่เจ้าเนี่ยกูใช้ลูกยากระกามาวันนี้ก็เลยสารุตัวเนี่ยยี่ทายสาวจุกเลยยาวันนี้เนี่ยตอนนี้เนี่ยปัตตามาเวลุจุบิตาบ้าอะคุณรู้ตีอย่างหรอปูบิโรพี่สองตัวเราบ่ใช่ จำลองบ่อยยาวตัวเลยวันนี้เนี่ยกระซ่าเฉยมัวแต่เราต้องยันทันในตลาดปะอันนี้ที่ชินาบ่มองในมายลูดียังหาวันนี้บ่อยยาวตัวไปไหมลูกบ่มากับเพียบเพียบแค่ไหนก็ตัดยาเลยชีเลยส่วนแล้วนี่เดี๋ยวจะไงเลยส่วนแล้วนี่ตัวโตเดี๋ยวข้าไปไล่ตัวชีเลยเดี๋ยวไปรอกระซ่าเฉยเลยชีเลยวันนี้บ่อยยาวตัวเลยข้ามามาเจอหน้าตาเรก็ชัดเจนตรงอย่างเราอย่างในตลาดปะอะไรเราอันนี้มีชีอาบ่เดี๋ยวเราสู้กันเดี๋ยวจะยังไงเนี่ยปัตตาไปรอ อุบะกางาเชลเลนเปียวเปียลีโรเร่สกาเก้าในใจอยากจะพิจิเน่เนี่ยนะไปเชิงอยู่ยาวลาบีปังเวนเจมาเลยอามาเยดีพงเนบีอเวสีมาอุไลเดคุยดันเนมาบ้าที่มาลงเตสเซนยันดันนี่แล้วจะนอนไปลุยกำเลยบ้าอากงส่งงานรอเชียวกาการมาชินีเดจอใจอะไรลางอบียนพอเพื่อสิบจะไล่เนาะที่อันนี้อีต่อไม่ลุทเน่อุบะกางาเปียวเรจันสิโกนิมังอะไรละแค่นี้ถ้าเจ้าเนาะดันนี่มาชวนลุจิอุทันพงเชงอติบีเอริสีเซนัยพิลุยันได้เมนจาเร่ อะไรเนี่ยก็ยังได้ไปใช่ไหมพี่เอาได้ด้วยนี่มามาน่าจะได้พิลุยามเอซีเซนิโกจีดอยอะตอนนี้ได้ไปยามาไอพี่เอาตัวเราน่าเรียมาสู้ๆว่าอบยอดแต่ในใจด้วยพี่นุลารีแล้วในเดือนมีนาตนาดีกูอยู่แต่ใจอยากไปกูลาใจอยากมีกุ้งอ่ะมากลับไปเอ็งตาจะลงใช่ไหมเบื่อเจ้าในฐานะแต่พี่เอาในเด็กคอนซัลล์งูจุยารีพลุกเช็ดอะไรเนี่ยแบบที่ยินดูเป็นเอ็งตาจะพูดตัวหันในตัวอะไรขนาดจ้ารอ กูว่าเนี่ยอดันจ้าไรด่าไปแต่ชาทุจ้าไรแต่งอยู่จ้ามีดีละจะนอนไรไอพี่เนี่ยแต่เที่ยวกูเรามาจ้าอย่าบ่าวทำไมไม่ยานุลาไรใช่ไหมนอนไรมาเก้าเดือนเซมเอาท่าตอนไรแต่งจ้าไรดีนี่มองอ่ะเก้าเดือนเซนี่บีอะไรงูเสียสิไรดีนี่มองคอนเซนแล้วงูจีบีเราเซมเก้าพี่มีละคอนเซนอ่ะตู้ตะกูเก็บบีบาลุเจงเจงเปลี่ยวเกตัวเลยกูยิ้มไปไหนเนี่ยพี่มีเนี่ยจงดูเกียร์ลีโรเลย นอกจากนี้มาอุดรพงษ์เชียงบ่าวเองช่วยตัวยาตาริโก้เขาเชียงจีเชียวตัวจารีที่นักยิงอุตมะรีเนบีชี้เอามาเมียวนี่เด็กกางกูตั้งจูเน่เต้าหนาวแก้มอย่างเอาสวยเต็มบุจูซาจากลีโรเร่จะในกองจูซาต่อเลยจูซาตลอดยามเทเมชินีละงั้นในวันเชียงดอมาอุบะกางะกางกูสวยเต็มจูริมาไปเยจูริชีเทไปเลยเด้ไอรอมาเนาซงแก้มกูยาวดอร่างการเดินเส้นเราโน่นในดีพงษ์แลนี่เด็ดว่าเชียงในเซบียารี เด็กข้ามาการยังยังเสงอมีอะไรข้ามาเรื่องบางการมีสาบเชื่อบีการที่สิ่งเหล่านั้นยังเสื่อมเติบโตได้เพราะเราจำเลยการมาชินีอะไรงูเท่าไม่ได้จบยามาเวที่วันนี้ยังอ่ะอีมาบ่ที่เราจะรู้เรื่องวิมานดีสิ่งเดียวไม่มากรุ่นการก้าวพ้นยามเจเน่
Karagama, Lotani the Adazal, Latan Zaditi, Nonema Nenidra, Danjeri Kaini Vipia, Derone Pumiavi, Attain Dota, Kakeke Punoma, Karagaga Punora, Kashi Gama, Ayutani Biro, Shopia Sembia and Itani along the Long Triari, Tosalai along me, Pipili me. Tosane Tama, the Golo Yutalo Navy Piedoli, Nenaga, Bomantan Piala Divi, Shako, Sighting Nidolo Shinira. Mate Gema, Suelamu, Najimu, Agara Saint Yareturiha, Debi and Abama, a Kulo Bonsamu Pianita De. Dina Maro, Guladaniama, Tenta Drago Subo, Tosala Lango, Mita Tuyan Pientari. Atema Nene by Tango Yang Navy. Tenima Muye Titaredra, Derone Mimoguve Shia, Tenshu Darigo Koyula Bishuroma, a Shangone made up million yalare. Alongo Misho Nizi, Miko Murinetu, Yonani Tolara. Toga de Lango, Mone Yaga, Tumiba Sumuri, a Tanta Pilamelura Segura. Dea do your Tade to Amashita Rosro, Drogo de Pia Gamlalu. A Tanta Raro Ta Mabo, Tabime Alang Pilalu Piata, Mimshu and Mimio Pietaro Barosui, Tikisaria Pima Mopubia. ဒီပြီးတော့အယူရောင်ကြနေမှာဘာတွေဖြစ်နိုင်သေးလို့လေဗျာခမရညံမဲလေခမရတို့ရမှာကားနဲ့ဂျင်းနဲ့တိုက်တက်လို့တေးရဲတူတွေမနေတော့ဘူးမလားကျုံလဲခမရတို့ပြောမှာပဲတိတန်တွေတည်ရတော့တယ်ဝဉဉလောကဆိုတာအတော့စမ်းကြရပါပဲဦးတထက်မေးပြစေဦးဘာမေးမှလေဗျာတခြားမဟုတ်ပါဘူးအခုလို့တူလောင်မီရှော့ပြလိုက်တော့ကိစ္စတွေကတခါလေပြီးသွားရလေလားဒါတော့အတိအကျပြောလို့မရသေးဘူးအချိန်နေစောင့်ကြည့်အောင်ပါပေါ့အချိန်ကညာဘက်အ
ชาวดาริกาเนียนเนียนปิ้งจ้าตัวสีเหี้ยเทนชูดาริกาอสัมผัสเทปินีเรียดว่าไม่เอาจีวิธานีแล้วไม่บอกด้วยมาอารามาเลยอายุสุริกาเลยบีแต่เราไม่อยากปิ้งจ้าเลยบีไม่มองอารมณ์สกัดเบียวเบียวเนี่ยป่วยเจนเชนิโกตรีท่าเจนิเซนอามาเยเทกาทูจ้าเลยอัตตาจะชอบปนอะไรอัตตาจ้าอย่างนี้มาตัวนี้อย่างเนี่ยมาเวลาเลยเทนชูดาริมาพี่จีการที่สี่ลีวานีนี่เรียดเอาการที่สี่ไม่อยากปนทลายเลยถ้าเอาเมียนอ่ะนี่มองอ่ะ อุตส่าห์พ่อเชนเนสสวะไม่ได้ไปกงอพี่ยามไม่สุ่ยกิสาบิเมมเทนเดียวฮะพาลุเลยฮูมาเลยตัวยังไหนบีปลุกเราจำเลยถ้าเราเล่นมาสุ่ยมาเนี่ยถ้าเราเพ่ปาวาชีเอวิญญาณพี่ป้าสิที่นี่ยาวเดียวที่เราลุ่มยาบ่าวพี่พี่สาวสาวเนี่ยอุบะกางะการเรามาใช้ทาร์เรสเลยเอโก้กับยาเกียตัวอยู่ปะเข้ามาอัศเดนเลยไล่เดจี้อาราโรจีนัดได้ปองปาวปลุกเราจำเลยปะที่วิญญาณเอาพี่พี่เอาลูกผู้ตั้งแต่เมื่อชีโร่เลยพาลุนี่เลย วิญญาณเจนเทนเจ้าเดนีเบ่ถ้าเราป่าวว่าไม่หนีเรื่องวิญญาณเอาเป็นเรื่องวิญญาณที่ทำเลยใช่ป่ะเร่ไม่ได้แม่เนียในเซชันนามาชีเรพยายามจับพิจารณาวิญญาณเนี่ยตัวเทนเจ้าจะมาบอกเป็นเรื่องเลยพยายามจะเอาสุราตัวเราเกาหลีเนียไปไอ้ลูกเนียมีมาในนายเนี่ยวิญญาณสุราป่าวว่าสุราชิมาในนายจาระแต่แม่วิญญาณเนียในนายมูอันนี้เราต้องไว้มาพงศ์ยิ่งเจ้าหนูพยายามมาชิวแต่เราเต็มสาวไทยพยายามจะมาเลยแต่เจ้าวิญญาณเนี่ยเชื่อใจมาชิมาพยายามจับพิจ
พี่อาจารย์เนี่ยมาตีย้ายตุรีอเมียเจชีเลยเอริยาวิญญาณวิเศษจะมาบ้าแต่เราเนี่ยจะวิสระแต่เราเนี่ยป่าวสารียานี่จะเอาบ่ถ้าเพื่อนเราจำเลยแม่เนี่ยเราสอนสามีนี่มั้งใช่ป่ะเลยเราล้อมเลยสระตาเปล่าบ้าจะสารายวิญญาณกูพี่อาจารย์เพื่อนชีเลยไม่ได้เนี่ยในเสชีนี่เอาเมียขอตัวมีอุ้ยกางะพี่เราอยากไม่เสียใจเนี่ยกูเปล่าเปล่าเนี่ยในมังงะเตติชาจะมาตาบีก้าบอกกูจะได้จะสอนเลยตัวเนี่ยตัวไหนป่าไม่รู้เปล่าไปหรอนับไปมาเว้
ကျေရှုတော်တွင်မှကားနဲ့ကြီးတစ်စီးခေါင်းထွက်စာပြုနေပြီမိအောင်ကလည်းစူးစူးပါရှိလာတယ်တရေထားတော်မောင်နေမှာဒီဝိညာဉ်သူရဲ့ရုပ်ခန္ဓာကိုဖျက်ဆီးလိုက်လို့ပို့ပြီးတော့ဒေါသကြီးလာမှုရတယ်တို့ကားမောင်ထွက်သွားတဲ့အခါနောက်ကကားနဲ့ကြီးအားလေးဝေါကနေထိုးလိုက်သွားတော့ဥပကောင်တို့ရန်နေတဲ့နဗျာနေဖျက်သွားခြင်းဖြစ်ရာရှေခနေတာမြင်လိုက်တယ်ကားပေါ်မှာမဲမဲကြီးထိုင်နေရတော့ရှေခနေတွေ့လိုက်
ဒီနေ့ကတော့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 
ကျောင်းကိုရောက်သွားလျာတတိရှိရှိနဲ့ပရိမနေမေအရှိန်လျှော့ပြီးတော့ကြွတင်လိုက်ရာကျောင်းကန်စမှာတည်တည်လေးတင်ပြီးတော့ရပ်သွားတယ်။
ตัวการเจ้ากันสนาจะเนียมาจริงหรอเมื่อไหร่มาแก้มาชินีเด็กการเนจีทางานนี้แสดงทวีดอกเล่าชาลาบีตัวการไปการนี้เว้นได้ใจยังอาจารย์สีเนี่ยเปลี่ยนมาแล้วนะมันนี่มวยยาวตัวมากนี่มองอ่ะตัวใหญ่กากูสั่งเสียงยังไงปีมาถ้าตัวอะไรอ่ะตีตีเลือดตัวเองการเนจียาโรวกเนจเจ้าเทกูทุจ้าตัวละนี่มองอ่ะแล้วมาบอกมากายะอาเชนิกูจริงเจ้าเทมาเราป้าแต่มาไม่จ้าเราบีมียังเล่นมียาก้าสัตว์เล่นมาจ้าย่ะกิสาปีตัวบินเนจุเร เดี๋ยวเราเนี่ยเราปีใหม่ไม่เต็มหูเบี้ยวลงมาสักคำมาส่งตีกันมาแล้วเพื่อเทนชูดอจุ่มมาก้ามียาบอลาบีตุลาบีตัวจ้าสูเปล่าเราตีเล่มเอาจ้าจ้าไม่ได้เซจอบเอลูโรเร่เดี๋ยวเราเนี่ยเราถ้านายเวกันจ่ายค่ะไม่ได้แม่เนี่ยต้องเซกูยาวลาบีเชื่อมาไม่ได้แม่เนี่ยนั่นเซจูกูยาวดอมเอเอรินี่ยาวเย่พยายามจะเบียร์ชี้เนี่ยไปกูจะต้อนแรงแรงชิเม่แต่ที่ช้าจ้าจีท่า แล้วถ้าหน้าไม่แค่มองไม่ได้ค่ะไม่ได้แม่ในยานาเซชิกูยาวลาบีไม่ได้แม่ในยานาเซชิกูยาวบีฮูบานามาแล้วกูจะกูตัวใหญ่เลยพยายามจะเบียร์ชี้ไปกูตัวใหญ่เลยไม่พี่อเมเอรินแล้วได้ตัวเมนี่มองอ่ะเอรินแล้วดึงกูกากูโชกุยวันไหนดาวเอรินี่ยาวดอหน้ามากากะอัตวุ้ยมาจังเก็บีตัวดอฉันนี่จะมาเอาไปไล่ล่าละแล้วก็มีนี่แหละดาวงบอกมามีเหล่าทารีสาวเบียร์จีตะคุชินี่เลย เอรินี่ยาวเด็กค่ะนี่มองอ่ะตัวใหญ่กากูลาแลมไปกูกางเล็บย่อยทลายเด้อเชนี่เจนี่เซ็คขนาดจ้าโรแลนได้ก้านเอจิกะมาเวลาแล้วเดชิมาสาวสาวยืนตันนี่ดาวงบอมาลูกชายมือดุยารีอวิพิวเรชองทารีพิวดุรานีจันยามาจันยาลูกชายตัวลานียาสกับพี่ตันเกิดดูจีดูตันนี่เลยจ้าลาบีนี่มองเห็นนารีมาตัวยาวลาบีตัวยาวลาบีถ้าลูกสุเรศกับฮาริโกจ้าเนี่ย เจ้าข่ายมาเมื่อไหร่มาแก่เนี่ยมาเยทารีการเนจีทางานนี้ตัววูบูเนสตาบอลอะไรเชื่อมีนั่งลงทุนอะไรดีปีรอมาสักองค์เพื่อนี่มองชี้อาการสิ่งอุติกาตัวใจเมาหลาระพี่อาเดียตาอายุพิวทาปีรอมาจอดใจเนี่ยเจ้าใจเมาหลาระการเนจีกาอันนี้ก็ยาลาบีในยองสลอมยศิไม่ทันไรดีกาเก่าเจนตายมีแต่แม่จะดุยกวยจ่าแต่หนุ่มมาน่าเรียมาจ้าเลยยาบีกาตัดสีลงเต็งเต็งตรงตัวเรา เดี๋ยวเราใช้เนี่ยเว้นได้ไม่วิสัยเนาะการที่เราซีซีเนี่ยจีตัวเราดีอาจจะโดนจ้าตัวเรามาในเอาตามยาสีเพื่อนจีไรดีการที่เรามาชิลล์ไปแต่ดูการเลยป้าช่วยยังมึงมาแบบเช่นน่าเรียมาเลยกองบ้านมาส่วนใหญ่แต่หนุ่ยจ้าไรไปแต่พี่พี่เนี่ยเปียกกว่าตัวไปเสียจนเราปั๊มมาเพียบปุ๋ยละการที่เอาเพียงเอาตัวไปเลยตัวนั้นตั้งใจอยากขอตัวจ้าไปทำไมกว่าจะน้องเสียเทมาจีดเขาโตซีซีเนี่ยจีตัวเราไปเทนี่ละป้ามันเพียจ้าหลุดตัวที่อาบอ จิตคารอดเกเวปีตัวบิดเทมาเย่ทะลุพี่อามาพงนี่เนี่ยตั้งงูชี้อาเปกุหลังจีไรเด้มีเหล่าทารีตั้งงูเวเมจีกาลุยปีแต่ชาปามะมาดูยาเราบีปาเวนเจนจะคุลงมาเลยได้เสกเนี่ยตาเลียชินีร้าจอซาลาและชาจ้าดีพี่อาจังจีกาไม่เหล่าเปียสีกี้อะไรลุยเลียมยาจีตีกี้อะไรตีตัวให้ตุรีเอวุ่นเย็นหรือยาจีนี่อามาชินีตีเด้อากูจอซาลาเอวุ่นเย็นจีนี่อาเปียงลาโรตุรุลเทียวตัวบิดเทมาเร่วุ่นเย็นเจไอ้หลุดตีหลุยยาตลา ป่าวาสวาเจ้ามาดูยังเต็งลุยยาบารีจอซาลายเอวุ่นเย็นอะไรป่าวาชี้ยาเลยมั้งล่ะป่าวาเจ้าชี้ยาดูยังไม่มาเก้าเนี่ยป่าวาเนี่ยเก้าเนี่ยป่าวากอดที่เราพยายามจะชี้เนี่ยวุ่นเย็นเนี่ยป่าวาปูตาเล็บเช่นมาบอกจะลุยพี่ก้าเอรินี่ยามาเก้ากูเปลี่ยนมาทักเกจารีอะคุรอเล่ป่าวาเจ้าจะคุรอป่าวมาได้เงยตาเล็บเช่นนี้บีแล้วตอนนี้มันอะไรใช่ไหมมันแคมป์กูเปลี่ยนยังเปลี่ยนจารี ชาลูจีอุทัยพงษ์เชิงอารอนิมานุกุจีสุเดนจ้าจะพาพาเปลี่ยนแล้วเสียลิวตาลาปิโรอากุญิบีเย่เจ้าตัวเดียวเราต้องการด้วยจามาแม่มาเวเวียนเนตเยริจังเลมติริโรตัวเนสัตมยาแค้นจามาติจามเปลีถ้าจ้าจีสุเดมาริยาชาวบาริสลาเย่ที่เอาจ้าเชนที่เอากาตาอากุญิบีมาบอกนางเล่ปลุกเจ้ากิสาเวจงโจจันนโรกุญิบีนันเอกิสาสุยอากุญิบีบามีตัวเปลี่ยนเปลี่ยนเสนีเซนั้นสามีเนนันติริโรตามบิกาเยาลาเร กูใช้ลูกเนี่ยไปแต่กิสาริกูแล้วเอาเพียงเพียงไปเรื่อยๆจะสุดจะมาเรียสยาเย่ชาวบาริบยาอ่ะคุณตลอดกูยิบยาลาบีอ่ะเป็นมจิลาบ่าวจะแทะตัวยอในกองตัวบีลาใส่เทมาร์โรอ่ะเพียงแค่มองเลยด้วยที่กายในตีลาบ่าวแต่เป็นแม่เพียบไปได้กิสาริสโรเล่เป็นได้ไหนมามเล่แต่แทะเสียรู้อ่ะเพียงจะเรามาลายจ้ารอกิสาริบีบีสโรเพียงจะเราเม่ที่อยู่ตะเข้าเพียงลาอุมาลาจ้ารอกิสาริบีบีสโรเพียงจะเราเม่ มาเจ้าเทนาเลยอะไรเราจะมาไม่ติวใส่เทมาร์โรเสียในน่าจะเจ็บเปลี่ยนด้วยยาเมลูเทนี่เลยก้าวหน้าบ่ในแต่ละพี่เสียเลยเมนูในน่าจะเจ็บเปลี่ยนด้วยจะมาดีเลยเสียไม่เสียตะคุชิบาร์เลย
Bami male, mele. Zozalaya winia, pale yaw dabile. Mamioli me de make a meal melee dress out, say tema el dore. Do winye, penny a yaw dadless raro, siarolem di bau, palo de make a meale. Do winye, penny a yaw dadless ratsama tinny the lube. Mia tinny day, palo tinny ale. Say tia lulu tinny aba, penny a yaw dale. Do winye, dear yaka kodai lu tinny day. တနေ့ကျရင်အဲဒီဝိညာဉ်နဲ့ပတ်သက်ပြီးတော့ဆရာတို့ဒီနေရာတစ်ခေါက်လာရအောင်မယ်လို့ကျမစိတ်ထဲမှာထင်နေမိလို့ပါဘလို့ပဲဖြစ်ဖြစ်ပေါ့လေနောက်တစ်ခေါက်ထလာပြခဲ့မယ်ဆိုရင်နန်းတပီရိုးစီကိုဝင်ပြအောင်ဝင်လာခဲ့ပါမယ်ဒီလိုကလေးပြီးတော့မျက်ရည်ဝိုင်းနေတဲ့မျက်လုံးလေးနဲ့မော့ကြည့်ရင်ကားကိုအသာရညှိပြလိုက်တော့တယ်မိမောင်တို့ဖို့မှလည်းအချိန်နှဲငယ်တာတွေးဆောင်ခွင့်ရခဲ့တ
ဒီကနေ့ရဲ့ Ghost Story ဝါချန်ရရနေထောင်းလိုက်တဲ့ဆက်ပေးကြတာကတော့စာရေးသူတရိစကရေးသားထားတဲ့ဝိညာဉ်ရန်ယုံနဲ့မိုင်းတိုင်အမှတ်920ဆိုတဲ့စိတ်ဝင်စားပွဲဆက်လက်စားဆောင်ကိုထောင်းလိုက်တဲ့ဆက်ပေးကြတာပါ။နောက်ကောက်တွေမှာဆိုရင်လေပရိသတ်တွေဂျန်နေတာစိတ်ဝင်စားစီမယ်ဆက်လက်ကြောင်းရီကိုဆက်လက်ရွေးချယ်ထောင်းလိုက်တဲ့ဆက်ပေးမှဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင